పవన్ కళ్యాణ్ గారిని స్టాప్ చేశారు. పవన్ కళ్యాణ్ గారిని మీరు ఆంధ్ర ఎంటర్ అవ్వడానికి లేదు అని ఆపేశారు. తెలుగుదేశం పార్టీ రాకపోతే తిరిగి మన రాష్ట్రానికి కూడా మనం రాలేమేమో అన్నటువంటి పరిస్థితులను మేము చూసాం. కష్టపడ్డాను అని అంటే ఎలక్షన్ టైంలో, ఎందుకంటే అది డూ ఆర్ డై సిచ్యువేషన్ ఫర్ అవర్ స్టేట్. గ్యాస్ సిలిండర్ రేట్లు భరించలేక మీరు ఈ కష్టాలు పడుతున్నారు. ఇంకా అవసరం లేదు. తెలుగు మీరు అంత స్పష్టంగా మాట్లాడడం ఎప్పుడు నేర్చుకున్నారు? నన్ను చాలా మంది అడిగిన క్వశ్చన్ ఇది. తెలుగు మీరు ఎంత స్పష్టంగా ఎలా మాట్లాడగలుగుతున్నారు అని అడిగే పరిస్థితి మన రాష్ట్రంలో ఉంది. అసలు మన స్టేట్ ఫ్లేవర్ ఏంటి అని అడిగితే కూడా చెప్పలేని పరిస్థితుల్లో పాలిటిక్స్ అనేది అమ్మాయిలకు అన్సేఫ్ అని విన్నాను. సో ఆ అష్యూరెన్స్ నా ఫ్యామిలీకి నేను ఇవ్వలేనన్నా అంటే అన్న ఒక్కటే చెప్పారు, ఐ విల్ బి యువర్ బ్రదర్, ఐ విల్ స్టాండ్ విత్ యూ, ఐఎమ్ జస్ట్ ఎ కాల్ అవే ఫర్ యూ.